근데 잔들은 다 가져갔어요? 아니 차는 안 와. 나중에 잘 있어요. 차는 안 가져와. 불 빨리 꺼야 돼. 너무 까매졌는데? 근데 그 배기고 먹으면 돼. 베껴 먹어요? 그냥 먹어도 오늘 하루만 먹으면 안 죽어. 아, 이거 하나 안 굳었어. 아니야 위에 거 아니 너무 안 구웠어. 너무 안 구웠어. 아니 안 굳었어. 완전 보라니까. 아, 이렇게 타야 맛있어. 아이씨 오히려 이게 건강이 안 잘 좋아. 건강이 안 좋아. 이게 좀 검은 게 있어야 돼. 아니야. 진짜 이거는 마시멜로를 먹고 지구 한 바퀴 돌아야 되는데. 그러니까 아 사장님이 여기 이걸 장난 아니야. 근데 여기는 네. 너무 좋네요. 밤이 될수록 좋네요. 빨간색이에요? 까만색? 빨간색. 빨간색은 상임이 다 캔틴 했습니다. 다 탔어요. 우리 까만색 내기 안 한다 보내줘요. 대신에. 네. 내가 캔이 말고 내가 내기 안 한다. 오케이. 오 너무 잘 굽혔어. 와 완전 잘 굽혔어. 여기 캐디피 내시려고 그러는데 여기도 유튜브는 이렇게 하세요. 네. 그톰 크루즈 나오는 생각만 불렀어요. 내가 왜 그런 종교를 수요일날 롯데리아가 있는데 거기 가까이 있으셨어요. 롯데리아 둘이 가서 토요일날 어떻게 놀까요? 토킹하다. 솔트레이크가 유타 아니에요? 그러니까 우리 거기는 달라. 거기 아는 사람 있으면 거기 따라갈게. 그만해. 키스를 부르는 곡이네. 너는 저녁 떠나갈 거야. 야 몸이 기억하고 있네. 가사를. 야. 여기 다 먹어. 여기 다 먹어. 왜냐면 찾아가야지 그녀를 만나니까. 몸이 기억한다. 이 형 내공했어 보면. 그녀가 바뀌어. 바뀌어.